బలవంతుడైన దేవునికి స్తోత్రములు. ఆయన ప్రియబిడ్డలైన మీకు వందనములు. ఆగస్టు 31, 2021 దేవుడు మనకు ఏర్పరిచిన దైవవాక్యం లూకా సువార్త 18:1. ఆ ప్రారంభ వచనములో, విసుకుక నిత్యము మీరు ప్రార్థన చేయుడి. మనం దేని యందైనా విసుగు చెందవచ్చు, కానీ ప్రార్థించే విషయములో విసుగు మనమే మాత్రము చెందకూడదు. మన జీవితంలో ప్రార్థన చాలా ప్రాముఖ్యమైనటువంటిది. ఎందుకు అనగా, ప్రార్థన పరలోకపు యొక్క గంటలు మ్రోగునట్లు చేయు తాడు వంటిది. ప్రార్థన పరలోక ద్వారాన్ని తెరిచే తాళపు చెవి వంటిది. ప్రార్థన దైవభక్తికి, జ్ఞానానికి పాఠశాల వంటిది. ప్రార్థన ప్రతి ఆశీర్వాదానికి ఉనికి పట్టు. ప్రార్థన ఎప్పుడు మన జీవితంలో ఉండడం జరుగుతుందో, దాని ద్వారా మనం అనేకమైనటువంటి అద్భుతమైన, ఆశ్చర్యకరమైన కార్యాలు మనము చూడగలుగుతాము. ఈ రోజుల్లో చాలామంది జీవితాలలో ప్రార్థన లేక, ప్రార్థనలో చాలామంది బలహీనపరచబడిపోయారు. ప్రభునందు ప్రియమైనటువంటి వారలారా, ఎక్కడ కానీ ప్రార్థించడములో బలహీనత చెందకూడదు. ప్రార్థించేటానికి ఎక్కడ కూడా జీవితంలో విసుగు రాకుండా దైవ సన్నిధిలో మనం ప్రార్థించాలి. పరిశుద్ధ గ్రంథములో ప్రార్థించే విషయాలను మనము చూడగలిగితే 4 విధాలుగా ప్రార్థన చేయవచ్చు. ఒంటరిగా ఉన్నప్పుడు ఎంత సమయానైనా దేవునికిచ్చి మనము ప్రార్థించవచ్చు. మన ప్రియ ప్రభువు భూమి మీద ఉన్నప్పుడు ఆయన ఒంటరిగా ప్రార్థన చేసినట్లు మనము చూస్తూ ఉంటున్నాము. మన జీవితంలో కూడా మనము గమనించవలసినది, దేవుడు నీకు ఇచ్చిన సమయములో నీవు ఎంత ఒంటరిగా ఉండి ప్రార్థించగలుగుతావో అంత దేవునికి సమీపముగా నీవు ఉండగలుగుతావు. సమూయేలు ఒంటరిగానే చేశాడు. ఏలియా ఒంటరిగానే చేశాడు. దానియేలు ఒంటరిగానే చేశాడు. దావీదు కూడా ఒంటరిగానే చేశాడు. వీరిని గురించి మనము ధ్యానించినప్పుడు వారి ఒంటరితనములో వారు చేసిన ప్రార్థనలు గొప్పవిగా, శక్తివంతముగా ఉండగలిగాయి. వారి జీవితాలలో ఎన్నో దేవుని నుండి మేళ్ళు వారు పొందుకోగలిగారు. రెండవది, మత్తయి 18:19లో, ఎక్కడైతే 2-3 కూడి ప్రార్థించగలుగుతారో అనే మాట మనకు కనబడుతున్నది. మనం 2-3 కూడా ఏకీభవించి ప్రార్థించవచ్చు. వారు మనతో ఏకీభవించినప్పుడు ప్రార్థించవచ్చు. ఒక కట్టె యొక్క మంట ఎంత త్వరగా వంట కాదో, కట్టెకు కట్టె జతైతే ఏ విధముగా మంట ఎక్కువై వంట త్వరగా అవుతుందో, 2-3 కూడుకొని మనం ప్రార్థించడము ద్వారా మనము తలపెట్టిన కార్యములన్నీ కూడా సఫలము కాగలుగుతాయి. మూడవదిగా మనము చూడగలిగితే, అపోస్తల కార్యం 12వ అధ్యాయం 5-12 వరకు చూడగలిగితే, పేతురు చెరసాలలో ఉంటున్నాడు. సంఘమంతా కూడా కలిసి అత్యాసక్తితో ప్రార్థన చేయగలిగాది. ఇక్కడ వాక్యంలో చూస్తే సంఘమంతా కూడా కలిసి ప్రార్థిస్తున్నది. మనం ఎప్పుడూ సంఘముతో ఉండాలి. సంఘం మనతో కూడా ఉండాలి. సంఘ సహవాసాన్ని కలిగి మనం ఎంతగా ప్రార్థించడం జరగగలుగుతుందో కార్యాలు మాత్రం శక్తివంతంగా జరగగలుగుతాయి.
దూత రావడం, చెరసాలలో ఉన్నటువంటి పేతురుకు పరిచర్య చేయడం, చెరసాల నుండి అతనిని వెలుపటికి తీసుకుని రావడం, సంఘ ప్రార్థనలో ఉన్న శక్తి ఎంతో గొప్పది. కాబట్టి ఆయన బిడ్డలైన మనం సంఘ సహవాసముతో కూడా ఉండి ప్రార్థించడం మనం నేర్చుకోవాలి. మత్తయి సువార్త 14వ అధ్యాయం 15 నుండి 21 వరకు చూస్తే సమాజములో ప్రార్థన యేసుక్రీస్తు ప్రభుల వారు ఆయన చేసినట్లుగా మనం చూస్తూ ఉంటున్నాము. సమాజముగా మనము ఒకవేళ కూడుకోవడమే జరగగలిగినట్లయితే ప్రార్థించడం కూడా అది కూడా సరి అయినది అని వాక్య భాగములో మనం చూస్తూ ఉంటున్నాము. కావున ఒంటరి ప్రార్థన, ఇద్దరు ముగ్గురుగా కూడి చేసే ప్రార్థన, సంఘముతో కలిసి ప్రార్థన, సమాజంలో మనం ప్రార్థించడం, ఈ విధంగా ఎప్పుడైతే ఈ విధమైనటువంటి అనుభవాలు మనకు ఉండడం జరగలుగుతుందో ఎన్నో కార్యాలను మనము చూడగలుగుతాం. ప్రార్థన ప్రతి ఆశీర్వాదానికి ఉనికి పట్టు లాంటిది. కాబట్టి జీవితంలో ఎక్కడ కానీ ప్రార్థనలో బలహీనత చెందకుండా ప్రార్థనలో బలవంతులై ముందుకు సాగిపోదాం. ప్రార్థన. మంచి యేసయ్య, మీ ఘనమైన పాదములకు స్తోత్రములు దేవా. నాయన, మేము చేయనటువంటి ప్రార్థన దేవా మా జీవితంలో ఎక్కడ కానీ ఆరిపోకుండా మా ప్రార్థన దీపము నా తండ్రి ఎప్పుడూ వెలిగింపబడుతూ దాని నుండి వచ్చేటువంటి ప్రతి దీవెన పొందే కృప మాకు దయచేయండి. మీ మాటలు వినుచున్న మీ బిడ్డలందరినీ మీ యొక్క మాటలతో బలపరచండి. మీ బిడ్డలను నడిపించండి. మీ బిడ్డలను తండ్రి మీ యొక్క మాటలలో ఉజ్జీవింపచేసి మీరే బిడ్డలను అన్ని విషయాల్లో కూడా ఆదుకుని ఆదరించి ఆశీర్వదించి నడిపించమని యేసు నామములో ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్.